మచ్చల స్పెషల్ అదేమన్నా రాసి మచ్చ లేక రంభ మచ్చ మీరు నన్నేమే అనడి బాధపడను కానీ నా మచ్చను మాత్రం ఏమీ అనదు నేను చాలా ఫీల్ అవుతాను అనటానికి నేను ఇక్కడ ఉంటేగా ఇక్కడ ఒక్క క్షణం కూడా ఉండను నువ్వు వద్దు నీ మచ్చ వద్దు అయ్య బాబు అనవసరంగా ఓవర్ యాక్షన్ చేసి అతని కోపం తెప్పించినట్టున్నాను అసలే మొగోళ్ళు దొరకచేస్తుంటే దొరికిన మొగోళ్ళని అనవసరంగా వదిలేసుకుంటున్నాను అమ్మోయ్ ఎక్కువ బిల్టప్ ఇచ్చి దీన్ని మిస్ చేసుకునేలా ఉన్నాను ఇప్పుడు ఎలా సారీ అండి మిమ్మల్ని తొందర తొందరగా ఏదో మాట అనేశాను మీరేమనుకోవద్దు మీరు చూసింది నా మచ్చగా ఏం పోయింది నేను కూడా చూసింది చూసినట్టు ఒప్పుకునుంటే ఈ గొడవ ఉండేది కాదు కదా పర్లేదండి ఎవరైతే నా మచ్చని చూస్తారో వారే నా భర్తని నా జాతకంలో రాసింది నాకు కూడా ఎవరి మచ్చనైతే చూశాను ఆ అమ్మాయే నా కాబోయే భార్యని నా జాతకంలో రాసింది ఒకే జాతి పక్షులం ఒకే కూటికి చేరతాం ఇద్దరం ఒకే గదిలో చేరదాం పవన్ భూమి పవన్ భూమి పవన్ భూమి పవన్ లోపల మంచి ఊపులో ఉన్నట్టున్నాడు లైట్ లేకపోయాక తెలుస్తుంది భయపెడతాడో భయపెడతాడో ఐడియా ఇప్పుడు నేను వాడి దృష్టిలో ఆడదానేగా ఎలాగూ లేడీస్ ప్రాబ్లం ఉండనే ఉంది ఇన్నాళ్ళు మాట్లాడతావు కాబట్టి సరిపోయింది మూడు ముళ్ళేశాక తప్పించుకుందాం అనుకుంటే ఈ శోభనంతా ఇరుకుపోయాను ఇప్పుడు ఎలాగైనా శోభను జరగకుండా ఆపాలి భూమిక హాయ్ భూమిక భూమి కళ్యాణ్ భూమి కళ్యాణ్ భూమి కళ్యాణ్ భూమి నేను కనిపెట్టేశాను కొంపదీసి నేను ఆడదాని కాదని కనిపెట్టేశాడా ఏంటి నేను కనిపెట్టేశాను మీకు ఇప్పుడు మూడు లేదు కదా ఎందుకు లేదు పిచ్చి పిచ్చిగా ఉంది రెచ్చిపోవాలనుంది భూమి భూమి ఎందుకు ఏడుస్తున్నా మా లేడీస్ ప్రాబ్లం మీకేం తెలుస్తాయమ్మా అమ్మయ్యా బతికించావు బతికించానంటే ఏంటి అది బతికిపోయావు అనబోయి బతికించావు అన్నాను చా నా మూడంతా పాడైపోయింది ఇదొకటి అమ్మయ్యా గండం గడిచిందిరా దేవుడా ఏమండి లైట్ ఆఫ్ చేయనా అంత సీన్ లేదులే లైట్ ఉంటే ఏంటి ఆపితే ఏంటి రగులుతోంది మొగలి పొద మగల మారి కన్నయ్యదా రగులుతోంది మొగలి పొద మగల మారి కన్నయ్యదా ఒక ఆడపిల్లకి జరగకుండా జరిగింది చేసిందంతా చేసావు నా చీల మొత్తం పాడు చేసావు అయ్యయ్యో రాత్రి చెయ్యి చెయ్యి కాలు కాలు రాసుకున్నప్పుడు అప్పుడైనా మగాడిని చెప్పొచ్చు కదా వాడెవడో దూరం నుంచి రగులుతోంది మొగలి పొద మొగల మారి కన్నయ్యదా అని పాట వేస్తే మూడొచ్చి కమిట్ అయిపోయాను అయ్యో ఆ చిక్కుపక్క చిక్కుపక్క సామి ఆడదాని మెడల్లో తాళి కడితేనే మగాడితో నాకు పెళ్ళి అవుతుందని చెప్పాడు నీకు అలాగే చెప్పాడా నీకు శాపం ఉందా ఈ రోజు నుంచి మన శాపం గోచరం అయిపోయింది మనిద్దరం మొగుడు సంట పెళ్ళాం కమ్ ఆన్
పవన్ భూమి పవన్ భూమి మీరే పెట్టుకోండి నా మీసం.